কিতা রে ফুত, বালা আছো নি বা? অয় আম্মা, আলহামদুলিল্লাহ, আমি বালা আছি। তুমি বালা আছো নি? অয় রে বাবা, আল্লার রহমতে আমিও বালা আছি। ইয়া আল্লা রে ফুত, তুমারে পাঞ্জাবিয়ে যে সুন্দর লাগে। অয় আম্মা, অউ যে আমার বন্ধু মন্তাজ আলী, তার ভাইয়ে দেশো থাকি পাঠাইছইন। ও, আচ্ছা। কার লগে মাতরায়, ফুয়ার লগে নি? অয়, মাততায় নি ফুয়ার লগে? অয়, অয় তো, টেকা পয়সা পাঠাইরা না, বিদেশ গিয়া বই রইছইন। ও ফুত, মাতো তুমার বাপর লগে। না, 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 আমি তার লগে মাততাম নায়। ও হুনছো নি? আমার ফুয়ায় তুমার লগে মাততো নায়। কেনে মাততা না? তান কিতার বাপু? ই এক পাঞ্জাবি আইজ 12 বছর থাকি পিন্দিরা। ইটার পাল্টাইলো না। যুদিন তাইন পাঞ্জাবি পাল্টাইতা পারইন, তাইলে আমি তান লগে ভিডিও কলে মাতমু। কিলা মাততো? আইজ 12 বছর ধরি অউ এক পাঞ্জাবি পিন্দাত আছো। ইগু বদলাও না কেনে? ও মাই গো, তান ইজ্জত যারগি না কিতা? যারগি না কিতা? তার একটা স্ট্যাটাস আছে। তুমি পাঞ্জাবি ইগু বদলাও। ও দেখো চাই, পাঞ্জাবি বদলিতাম অখন, আমি পাঞ্জাবি কই থাকি কিনতাম কও চাই? কেনে গো তাইন পাইতা না? অউ তো সিলেট মধুবন দুই তলার উপরে দোকান আছে, খানদানি পাঞ্জাবির দোকান। অউ দোকান থাকি মন্তাজ আলীর ভাই অউ দেখো কত সুন্দর সুন্দর পাঞ্জাবি আমরার লাগি দিছইন। অউ যে মধুবন আছে না নি, মধুবন দুতলার উপরে খানদানি পাঞ্জাবি হাউস আছে। হ্যাঁ? মধুবন খানদানি পাঞ্জাবি? হ্যাঁ, খানদানি পাঞ্জাবি। এখানে পাচ্ছেন ছোট বড় সবার জন্য নতুন ডিজাইনের পাঞ্জাবির সমাহার। ক্রেতাদের পছন্দের একটি নির্ভরযোগ্য প্রতিষ্ঠান। দেখো চাই বা সোনা, অখন আমি পাইতাম কই? হ্যাঁ? অউ তো দেখিয়ার খানদানি পাঞ্জাবি ঘর। ওই। বুঝা যার যেমন এক পাঞ্জাবি আমার জীবন বদলি গেছে। একটা কথা আছে নানি, বালা জিনিস দামে কম, খানদানি পাঞ্জাবি। খানদানি পাঞ্জাবি, 137 মধুবন সুপার মার্কেট, দ্বিতীয় তলা, বন্দরবাজার, সিলেট। প্রোপাইটার মোহাম্মদ পারভেজ আহমেদ সানি, মোবাইল নাম্বার 01913315568।